హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో మనము తెలుగు గ్రామర్ పద్యాలు కాకుండా సరదాగా ఆషాఢ మాసంలో మా ట్యూషన్ పిల్లలు పెట్టుకున్న గోరింటాకు చూద్దామా. అలాగే మా ట్యూషన్లోకి స్పైడర్ మ్యాన్ కూడా వచ్చాడండి. అతనితో చేసే అల్లరి చూద్దామా. ఓకే, ఫస్ట్ స్పైడర్ మ్యాన్ ని కనిపించింది ఇవ్వండి రా నాకు. మా ట్యూషన్ పిల్లలు అల్లరి చూసారు కదా, ఎలా ఉందో కామెంట్ చేయండి. ఓకే.